기관지염에 좋은 5가지 음식, 과일 및 야채입니다. 비타민, 미네랄, 산화 방지제가 풍부한 과일과 채소는 면역체계를 강화합니다. 다양한 영양소를 위해 베리, 감귤류, 과일, 녹색 채소, 피망과 같은 과일과 채소를 드세요. 오메가3 지방산입니다. 아마씨, 치아씨, 호두, 연어, 고등어, 정어리, 참치와 같은 지방이 많은 생선은 오메가3 지방산이 풍부합니다. 이 건강한 지방들은 항염증 특성이 있고 폐 기능을 향상시키고 기도의 염증에 좋다. 기름기가 적은 단백질입니다. 단백질은 손상된 조직을 복구하고 면역 기능에 필수적입니다. 과도한 포화지방 없이 신체에 필요한 아미노산을 위해 가금류, 생선, 달걀, 두부, 콩과 같은 기름기 없는 것이 좋다. 통곡물입니다. 현미, 통밀빵, 퀴노아와 같은 통곡물은 필수 영양소 섬유질과 에너지를 공급한다. 수화입니다. 수분을 유지하는 것은 적절한 점액 생성과 기도 기능을 유지할 뿐만 아니라 건강과 회복을 위해 좋다. 물을 많이 마시고 적절한 수분 공급을 유지하기 위해 따뜻한 물이나 허브차를 마시면 좋다.